형님, 제가 이번에는 다이어트 레시피를 시리즈로 준비했다 아닙니까? 바로 다이어트에 억수로 좋다하는 고단백 슈퍼푸드 병아리콩입니다. 병아리콩 요리는 총 4개 시리즈로 삶는 법이랑 밥, 반찬, 간식, 후무스 전부 준비했으니까 잘 따라오이소. 오늘은 그 첫 번째 시리즈 먼저 병아리콩 삶는 법이랑 병아리콩밥 알려드릴게요. 우선 병아리콩은 6시간 정도 불려주시고 콩이 충분히 잠길 정도로 물 부어서 삶다가 끓으면 중불로 낮춰서 20분 삶아주이소. 삶다가 나오는 거품은 잘 걷어내주시고 병아리콩은 체에 받쳐서 물기 빼가 밥이랑 같이 안쳐주시면 됩니다. 이제 맛있는 콩밥이 다 되면 120g씩 한 끼 먹을 만큼 소분해 주이소. 제가 매일 먹는 방식인데 한 끼 식사를 이렇게 정량으로 정해놓고 먹으면 집에서 맛있게 먹으면서 살 빠지는 꿀팁입니다. 마지막으로 남은 병아리콩은 지퍼백에 밀봉해가 얼려놓고 다음에 병아리 콩밥 할 때 쓰시면 좋습니다.